కాలికి తగిలే ఎదురు దెబ్బలు నడవడం నేర్పిస్తాయి. మనసుకు తగిలిన ఎదురు దెబ్బలు బ్రతకడం నేర్పిస్తాయి. జ్ఞాపకాలు కత్తి కంటే ప్రమాదకరం. కత్తి ఒక్కసారే చంపుతుంది, కానీ జ్ఞాపకాలు ప్రతి క్షణం గుచ్చి గుచ్చి చంపుతాయి. మన మాట ఒక హృదయాన్ని కదిలించేలా ఉండాలి గాని విరిచేసేలా కాదు. నీకు సహాయం చేసిన వారిని మర్చిపోవద్దు. నిన్ను ప్రేమించిన వారిని ద్వేషించవద్దు. నిన్ను నమ్మిన వారిని మోసమూ చేయవద్దు. జీవితం చాలా చిన్నది. ఎంతకాలం ఉంటామో ఎప్పుడు పోతామో మనకే తెలియదు. ఉన్న కొద్ది రోజులు నవ్వుతూ నవ్విస్తూ ఆనందంగా గడిపేద్దాం. ఎవరో నీ గురించి చీప్ గా చెప్తే నువ్వు చీప్ అయిపోవు. ఎవరో నిన్ను పొగిడితే పొంగిపోకు. ఎందుకంటే నీ గురించి నీకు పూర్తిగా తెలుసు. ఇది నేను అని ఒకరి ముందు నిరూపించుకోవలసిన అవసరం నీకు లేదు. నీకు తెలిసింది ఒక్కటే, నీకు నచ్చినట్లు బ్రతకడం. నేటి ఈ సమాజంలో చనిపోయిన తరువాత శవానికి నిప్పు పెట్టేవారి కంటే తమ స్వార్థ ప్రయోజనాల కోసం